মাইনষর ঝি, তুই আঁরে ফেরেত্তার ঝি ডাইক্কস দে। কে অই তুই? মাইনষর ঝি, তুই আঁরে ফেরেত্তার ঝি ডাইক্কস দে। কে অই তুই? এনগরি কে হন, আইস্যুম, আইস্যুম। এব্বে চিন্তা ন গইজ্জন, হামাকা আইস্যুম। আচ্ছা। ফরকিয়া, ফরকিয়া। ও মা, চরিত্র হারাপ দিয়ে নাই আগে লতি জাইনতাম, আঁর জামাইরে বারবার হই। মাইয়াফোয়ার চরিত্র এত ভালা নয়, নুয়াইন্য ঘর দুয়ারে নুয়াইন্য। চরিত্র ভালা অইলে কি আর জামাই ছাড়ি গিয়ে নে? নিজর জামাই ছাড়ি আঁর বেডা ওয়া ধইজ্জে, আঁর বেডারে গম ন লাগে দে আরেক বেডার লগে। এ, হতা সাবধানে হইস। হতা কি সাবধান? তুই ভালা মাইনষর ঝি নঅ, সাবধান তোর লগে হতা হইতাম। তোর জামাইর হাছে বিচার দিতে আইস্যে, তোর জামাই কি আঁর ঘরে যাইয়েরে উঁকি মারতে যাইবো? মেম্বার আছে, মেম্বারি আনা গরিবো। তোর চরিত্র যদি এত ভালা অইলে আঁর জামাইরে বিচার দিবার লাই, এরে আঁর জামাইর বউ কা, বউ কা। তোর জামাই আঁর সংসার ভাঙ্গি দে, তোর জামাইর ঘাড়র উপর আইয়া বসছে। আঁর জামাই তোর জামাইরে দেরে হইলে কি তোর বউ আত্তি লাইবো, তোর বউ আরে দিবা, বুঝলি না রে? তুই ভালা অইলে তোর জামাই উঁকি মারতে কে যা? ও মা, তো বিচার, মেম্বার মানুষ বিচারত যাইবো, হত বিচার অইবো, হত ডইল্যা বিচারত যাইবো, ডাকিবো, যাইবো। তইলে এরা যদি যাইয়েরে যদি বিচারত গিয়ে ভালা হতা, আঁর জামাই সোফার মধ্যে বইস্যে আর তোরত্তুন এনে লিপস্টিক দেরাত মারিয়েরে, মেকআপ চাইর আঙ্গুল মারিয়েরে, এনে আঁর জামাইর সামনে যাইয়েরে, এন এন, এন এন গইল্যে আঁর জামাই নদিবো? কেন কেন গইজ্জে তুই দেইক্কস না? এই, তুই দেইক্কস ব্যাপার হারা গরত দে। ন গইজ্জুম কি? আঁই মেকআপ হাত ধরে গইজ্জে, আঁই সাজিতে ভালোবাসি, আঁই পছন্দ গরি। তোঁয়ার জামাই তুই দেরাত দেরাত মাখি ন ফারে না, মাইনষর বউরে তো চুক ন দেখান। আঁর তো দেরাত মাখি না, আঁর বেডা রাখা ন ফরে, আঁর ভালোবাসি দে, আঁর বেডা ঘরত আইয়ে দে। ওরে, তোরে বিয়া গইল্লে আঁরে বিয়া গরি ফেলাইয়ে, ইয়া কেন অইয়ে? কেন অইবো আর কিচ্ছু নঅইবো, আমও যাইবো, চালা যাইবো, 2 দিন বাদে আঁর জামাই যেত্তে এক্কেনা উঅরর লেভেলত যাইবো বা টিয়া ফইসা আরো বেশি ঘরত আইবো, তোরে ফুন্নান বেড়া লাথি মারি আনে। আঁই এনে বিয়া ন গরি, আঁই এব্বে ঘাড়র উঅরে এব্বে বই, আর জীবন আঁরে ফেলতে ফাইত্তো না। ঠিক আছে, দেহা যাইবো। আঁর তো 8 মাস চলের, আর 2 মাস অইলে অনেক দেহা যাইবো। হড়ি আর ফানি। ওরে ফেরেত্তিন, ঝি ফেরেত্তিন, তোরত্তু অইবো দে মাইয়াফোয়া, আঁরত্তু অইবো দে শাকিব খান, তুই অইবো দে দেইক্কস নে? এরিম্মাত্তু রাজপুত্র অইবো দে, তুই বিয়া অইবো দে, তুই যেরিম্মা ফেরত, তোরত্তু অইবো দে ইবা ফেরত। কি হইলি দে মাইনষর ঝি? তুই আঁরে ফেরেত্তার ঝি ডাইক্কস দে। কে অই তুই? তোঁয়ারার জ্বালায় মাইনষে আঁরে হইবো দে মেম্বার বাড়ির মধ্যে দুইয়ে তিনে চুলাচুলি দি মেম্বারর, আর ভবিষ্যতে মেম্বারর চেয়ারম্যান দিয়ুম বুলি নিয়ত গইজ্জি নি, মেম্বারি তো ন ফাইয়ুম। কি? তুই চেয়ারম্যান অইবা মানে? ও, আঁই এবার আমি দে, এই টার্মর মধ্যে সোনা মিয়া চেয়ারম্যানরে আত্তি ধরি দিম। আজিয়া সোনা মিয়া চেয়ারম্যানর ঘরর মধ্যে মিটিং ডাইক্কে। মানে এবার মধ্যে মানে চেয়ারম্যান তো আবার আত্তি দিতো স্যার। আঁই ডাইরেক্ট হই ফেলাইয়ুম দে, সোনা মিয়া চেয়ারম্যানর মুখর দি হই ফেলাইয়ুম দে, চেয়ারম্যান এবার আঁই থিয়াইয়ুম, অনে ফর ফর তিনবার নির্বাচিত চেয়ারম্যান অইয়ুম, অত্তু আর নির্বাচন গরিবার দরহার নাই। এবার আঁই চেয়ারম্যান থিয়াইয়ুম। তোর তো চেয়ারম্যান থিয়া ন ফরিবো তো। মেম্বার অইয়েরে উগ্গা আইন্যা অ যাবি নি ঘরর মধ্যে, চেয়ারম্যান অইয়েরে আরেগ্গা ঘরত গলাইতা। এই, খবরদার, খবরদার ন হইস। তুই তোরে ন ধরিবা। তুই ফুন, তুই ফুন, আঁই গারুর তুই যে যেন তেন, আঁর মধ্যে আরেগ্গা বিয়া গরি আইনতো। আঁর তো জীবনত ফাইত্তি না, তুই তো আরে ফাইত্তি না, তুই কোনো কিছু ফাইত্তি না। আঁই যে গারুর উঅর বইস্যি, জীবনত আর গতি নাই। যিবা ইবারে ডাইরেক্ট শেষ গরি ফেলাই। আঁই শেষ কথা হইয়ে না। তোঁয়ারা দুই বউরে রাখিয়েরে, আঁর তো আরেক বিয়া গরিবার অঁস মিটি গিয়ে। মনে গইজ্জিলাম দে দুই বউ, দুয়া বইনর নান থাইবা। কিন্তু দুয়া বিয়া গরি যে এ জ্বালা, ইয়ান আঁই আগে ন জাইনতাম। আঁর মেম্বারি এহন আঁত্তু বারে বিচার গরা ন ফরে। তোঁয়ারার ঘরর বিচার ভাইংতে ভাইংতে। গেলে তো বাইরে বিচার গরিবার লাই। হাঁদত গরি লই আইস্যো। এরে, যেডিয়ার মরা এডে রাখি ন ফারো না? বেশি হতা ন হইস। ফুরান জিনিস ন গাড়াও না, হতা ফুনো। এহন তোঁয়ারা দোনো তিন বইনর নান গরি চলিবা। যেহেতু আঁত্তু সামনে চেয়ারম্যানর মধ্যে থিয়াইয়েরে চেয়ারম্যানি ভোট কালেকশন গরা ফরিবো। এহন তোঁয়ারা যদি হইজ্জা গরো, হইবো দে, "ও চেয়ারম্যান সাব, তোঁয়ার ঘর ঠিক নাই, তুঁই হইল্লা চেয়ারম্যানি ঠিক গরিবা?" তইলে আঁই ভোট ন ফাইয়ুম। আঁই চেয়ারম্যান অইলে তোঁয়ারা চেয়ারম্যানর বউ ন অইবা। আর আঁই দুয়া বিয়া কেন গইত্তাম? আঁই মনে গরি তোঁয়ারা এইল্লা সৌন্দর্য দুয়া বউ, ডাঁতে বাঁতে দুই মিক্কা দুয়া বউ লইয়েরে ফরি থাইতারি। আর আঁই 3 নম্বর বউ ইবা হডে রাইক্কুম? হ্যাঁ? তোঁয়ারা এহন সুন্দর গরি দোনো বইন, বইন নান গরি থাইবা, আর আঁই সামনে চেয়ারম্যান যিবা মাথা ফাইয়ুম। দোনো জনে, মানে মাথার বউত্তু বারি বেশি মহব্বত দেহাইয়েরে মাইনষত্তু ভোট কালেকশন গরি। আঁই এহন যাই দে, সোনা মিয়া চেয়ারম্যানর ঘরত। আঁই যাইয়েরে আজিয়া ফারিলে মিটিংঅর মইধ্যে আঁই সাফ গরি ফেলাইয়ুম দে, আঁই চেয়ারম্যান, ঠিক আছে? হ্যাঁ, মারহা কি অইবো? মারহা তো ভাই নমিনেশন দাখিল গরনর ফরে না ভাই। আচ্ছা, কি হইবো না তাইলে? হইজ্জা ফাসাদ বাদ নি? আঁরা দুনোজনে মিলিয়েরে এক্কান মারহা ঠিক গইজ্জো। কি হস ছোড়া? আফা, ঠিক কইয়ন। তোঁয়ারা দুনোজনর মারহা আঁর হাম ন অইবো, আর মারহা দিবো দে তুন, নির্বাচন কমিশনত্তুন। আচ্ছা, তইলে তোঁয়ারা থাহো, আঁই রাতিয়া মিটিং শেষ গরি শঅরত্তুন আই যাইয়ুম, ঠিক আছে না? আচ্ছা, যা। দুনোজনে গত হালিয়া ডাইন সাইডে হন আছিলা দে? আঁই। ডাইন সাইডে তুঁই আছিলা তো? ইবা বাম সাইডে আছিল। আজিয়া তুঁই বাম সাইডে থাইবা, তুঁই ডাইন সাইডে থাইবা। না, এইল্লা ন অইবো। ওই, তোঁয়ারা ডাইন সাইডে একটু সাইড দে না, বালা না, আজিয়া হাইল্লা গরি থাআ ফরিবো আঁর ফরে। না, হাইল্লা গরি থাইক্কো। না, না, না। ইবা হন্ডিল্লা না? ইবা হাইল্লা গরি থাইক্কো তো না? হতে, আঁই তো ছোড়ো বউ। তোঁয়ার কি সমস্যা আছিল, হইয়ে আছিল। বাদ দঅ, এহন কেন যাইয়ার? ওই সুনামি চেয়ারম্যানর যাইয়েরে, ফারাইল্যা মিটিংগান সারি আই। তোঁয়ারা মিলিমিশি থাইবা, তইলে মাইনষে তোঁয়ারারে চেয়ারম্যানর বউ বুলি হইবো। আচ্ছা। তোঁয়ারাত্তু লওয়া ফরিবো। মেম্বারত্তুন চেয়ারম্যানর বউ। আফা, আফা, গুস্সা ন অইয়ন কেন? অনে এনে রাগ গরি এনে গাইল দি ফেলন দি এনে আঁত্তু হারাফ লাগে। আঁই অনল্লাই চা বানাই গই কেন? চা বানাইতি? আবার চাত কিছু মিয়াইতে ন দিস। না, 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 এক ফুড়ো ন দিও। আচ্ছা, দুধ বাড়াই দিস তো। আচ্ছা, যাই আফা কেন? আচ্ছা, যা। অনে আইয়ন। আদা? হ্যাঁ? আর ন বুঝো মা, বই বই চুরাইতে লাইগ্যো দে না। তো কি করতাম? বেগ্গিন তো মিটিংঅত গেইয়ে গই। মিটিংঅত গিয়ে গই কি গইত্তে মানে কি বদ্দা? তোঁয়ার বইনজামাই কেন গরেদ্দে? বিভিন্ন জাগায় জাগায় যাইয়েরে গিয়া মিটিং গরেদ্দে। ইবা তো শত্রুর অভাব আছে না? তুই ঘরর ভিতরে বই বই বাচ্চা পানকে, বাচ্চা পানকে গান উনতে লাইগ্যো দে। আঁর বইনজামাই আঁরে হঅন ফরিবো তো। অত অমুক জাগাত যন ফরিবো, তারফরে না যাইম, আঁই কি লাসারর মতো যাইম না? ও মা, তোর গুন্ডা অই গিয়ে তো একবারে, তোঁয়ার তো অ্যাপয়েন্টমেন্ট লই লই একবারে তোঁয়ারে লই যন ফরিবো দে। তোঁয়ারে রাইক্যে দে কিল্লাই, তোঁয়ারে রাইক্যে দে কিল্লাই? ইবা তো শত্রুর অভাব নাই। চেয়ারম্যান মানুষ, তার উদ্দি এবার আবার তার এগেইনস্টে হত জনে থিয়াইতো চাইবো, হতর ইম্মা হব বিপদ অইত ফারে, তুই এডে বই থাইক্যো তো বদ্দা। আঁই তো ইনস্ট্যান্ট রেডি একদম। হন মাত্র বুলেটর নান যাইম গই দে, আঁরে ন চিনে যে এরম মানুষ কম আছে না, হ্যাঁ? আঁই অইলাম তো ফরর গুন্ডা। না বদ্দা, অনে হাম্মান বালা ন গরন। এই টাইমর মইধ্যে অনর বইনজামাইর লগে লগে থাহন আছিল। এই যা, তুই টেনশন ন গরিস। আঁরার আখেরি মিয়া আইয়ের। আখেরি মিয়া আইয়ন মানে আঁরার উগ্গো শক্তি বাড়ন। কি? তো কি? গুরু মিয়া আইয়ের? তো গুরু মিয়া তো আইবোই। তো অনে আঁরে ন হন দে। আর হইবে সময়গান দিলে হঠাৎ, তুই তো আই শুরু গরি দিলি। না, বদ্দা, আঁই দেখি তো অনে একবারে বেক কিছু মিক্কে একবারে কোনো খেয়াল নাই। গুরাই আইয়ে সত এই থেকে আর এত কিছু বুঝে না। এ তো সহজ সরল বালা ফোয়া, ইতাই তো ন হইবেন। ইতারে আঁই বুঝাইয়ুম তো। আইলে ইতে সব মানে আর শক্তি ন লাগবো। আর ছোড়ো ভাই মানে আর শক্তি। দরহার নাই, শক্তি অনর। ইতে পড়ালেখা গরে। ওমা, ওমা, অনে আই গেলেন দে আবার, অনর না মিটিংঅত যাইবার হতা। আরে মিটিং টিটিং হব দে না, এডে যে ঠান্ডা, কি মিটিং গইজ্জুম আঁই। এডে ফারিম নি না। প্রচণ্ড ঠান্ডা পড়ে। আর বাড়ি গেলে মিটিং গইত্তাম। আঁই চেয়ারম্যান, চেয়ারম্যানর বাড়ির মধ্যে মিটিং গইজ্জুম। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম সালাম। আরে বেশা বেশি ঠান্ডা পড়ে। ওই। বাজারর মধ্যে বসছিলাম। মামা, দই নালে বয় আর মার দে ঠান্ডা লওয়া হনো মশারি আছে না? ও, তুই আজ আসলে ওই বেশি ঠান্ডা পড়ে। আর কেন তারা খাওয়া চাটা রেডি করো না। চেয়ারম্যান সাব, হতা অইলদে বেগ্গুনরে কিল্লাই আইস্তো কইয়ন, ইয়ান এক্কানা হঅন না তারারে। না, না, আঁই আসলে বেগ্গুনরে ডাক্কি দে লড়াইও আছে। লড়াইও তিন বারর মেম্বার। জি, জি, জি। ইতারও এক্কান জনপ্রিয়তা আছে। আর আঁই তো তিন বারর চেয়ারম্যান। অনরও জনপ্রিয়তা আছে। তো পুরা নুয়া নুয়াডার মধ্যে বেগ্গুয়াই জনপ্রিয়তা। হয়, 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 হয়। তো নির্বাচনর তফসিল দি ফেলাইয়ি। হ্যাঁ। আগামী জানুয়ারি মাসর 15 তারিখ ইলেকশন। তা আঁই সিদ্ধান্ত লই দে, জনগণর লাই আর ন ফারির। আঁর নিজর হনো ইচ্ছা নাই। জনগণর লাই বুলিয়েরে ন ফারির। আঁই তোঁয়ারা বেগ্গুনর সমর্থন লইয়েরে আবার নির্বাচনত মানে আবার অনে ইলেকশন গরিবেন? গইজ্জুম ইয়ান আর কি। চেয়ারম্যান সাব, মাফ গরিবেন। এবার আঁই নিয়তরে হসি বাঁধি ফেলাই। যেহেতু আঁই ফরফর তিনবার নির্বাচিত মেম্বার, এহন আঁই কিন্তু যোগ্যতা অর্জন গইজ্জি চেয়ারম্যানর। চিন্তা গইজ্জি দে আঁরার ফারাত্তুন অনে তো আঁরা ফারাইল্যা আরাইল্যা বেগ্গুনে মিলি অনরে তিন তিনবার চেয়ারম্যান নির্বাচন গইজ্জি। তইলে আবার এলাকাবাসী অনরও যেইল্যা জনপ্রিয়তা, এইল্যা জনপ্রিয়তা আঁরও আছে। তইলে এহন আঁই চিন্তা গইজ্জি দে এবার চেয়ারম্যান আঁই থিয়াইয়ুম ইলেকশনত, অনে এবার ইস্তফা লই ফেলন, অনে প্রয়োজনে উপজেলা চেয়ারম্যান কিংবা সংসদর ইক্কা চিন্তা গরন। ওডা লড়াইয়া। তুই অইলি দে এক্কান ওয়ার্ডর মেম্বার। এক্কান ওয়ার্ডর মধ্যে তোর জনপ্রিয়তা আছে না, ইয়ান চাইয়ুম দে তুই। আর আঁই অইলাম দে নুয়ান ওয়ার্ডত, পুরা এলাকার চেয়ারম্যান। আঁর জনপ্রিয়তা নুয়ান ওয়ার্ডর মধ্যে। নুয়ান ওয়ার্ডর মধ্যে 12 মেম্বারর মধ্যে আঁর জনপ্রিয়তা আছে। অনে যখন আঁরে প্যানেল চেয়ারম্যান বানাই দিয়ন, তইলে নয় ওয়ার্ডর আঁর গান বাদে আরো আষ্ট ওয়ার্ডর মেম্বার অলর লয় থাকতে থাকতে প্যানেল চেয়ারম্যান মানে কি? ইবা উগ্গা চেয়ারম্যানর হাছাহাছি ন না? আঁই এইল্লা এক্কান ক্ষমতা এহন অর্জন গরি ফেলাইয়ি। ন বুঝন? এহন আঁই অনর হাছে হাত রিকোয়েস্ট গরি হইর, এইবার অন্তত আঁই যখন এক্কান নিয়ত বান্ধি, তইলে এইবার অন্তত অনে আঁরে চেয়ারম্যান আঁরে ভিক্ষা দন, আঁই থিয়াই, অনে আঁরে সহযোগিতা গরন, পরবর্তীতে অনরে আঁরা বেগ্গুনে মিলাই উপজেলা চেয়ারম্যান কিংবা সংসদর ইক্কে ফাডাই দিম। আহা, এ হতা হইয়েরে আবার আঁরে একবার একবারে ডিয়া কিয়া গরি ফেলাইলে। ভিক্ষা টিক্ষার ব্যাপার ন, এডে হতা অইলদে বুইজ্জস না লাড়াইয়া। তোরে হনিকিয়ে পিঞ্চিং গইজ্জে, পিঞ্চিং গইজ্জে। পিঞ্চিং গরি আঁরা দুনোজন যদি এক ওয়ার্ডত্তুন থিয়াই যাই গই, তইলে আঁর চেয়ারম্যান ইয়ান যাইবো গই যে ওই পশ্চিম কূলে, পশ্চিম কূলে চেয়ারম্যান যাইবো গই, পুব কূলে টমাটম। ইয়াতে আঁর এলাকার মধ্যে হনো মাইত্যে রাস্তা আছে না, রাস্তা বেগ্গুন ফাঁকা গরি ফেলাই দে না। তুই যেন ভাবি চিন্তি আরে গরি হাত। আচ্ছা, অনরা হন। অনরা এডে চেয়ারম্যান বাদে আঁই একজন চেয়ারম্যান প্রার্থী আঁরার ফারাত্তুন। অনরা কিন্তু ফারার মাথা। অনরা তিনজনে কি হন? চেয়ারম্যান কি আঁই থিয়াইয়ুম নাকি আঁরার বর্তমান chairman, running chairman থিয়া গরাইবেন? এখন আঁই আরেক্কান হতা হই, চেয়ারম্যান সাব, অনে এডে খুব ক্ষমতাশীল এবং অনে বেগ্গুনে দেইক্তে অনে জনপ্রিয় মানুষ। তে তিনবার ধর মেম্বার অইয়ে। এখন তে যত্তে এবার এক্কান মেম্বার দিয়ে এক্কান চেয়ারম্যান থিয়াইতো চার। তার মনে হয় যে অনে এজ এ মুরব্বি হিসাবে তার এই জিনিসটা স্যাক্রিফাইস গরন দরকার। কি হন, অনরা কি হন? হ্যাঁ, দেইখ্যন না? আচ্ছা, আচ্ছা। তইলে আঁরা যাই গই? না, ঠিক আছে, তোঁয়ারা যেহেতু হঅর, তোঁয়ারার হতার বাহারে না। আঁই জনগণর উদ্দি, জনগণর হতার বাহারে আঁই ন যাই। ঠিক আছে, ঠিক আছে, ওই বুঝলি রে। আলহামদুলিল্লাহ। স্যার, আঁই যাইতাম। Chairman sub, chairman sub রাজি অইলে আঁই যাইতাম। আয়, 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 আয়। তারে এক্কান দোয়া গইজ্জো, এক্কান দোয়া গইজ্জো। এক্কান দোয়া গইজ্জো। চেয়ারম্যান সাব, আয়। তইলে আঁই ফারা ফারা মিটিং শুরু গরি দিই। আয়, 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 আয়। খালি এটা হইব। আচ্ছা। এই, এই, তুই কিল্লা দে? তুই ইবা কি গইল্লা দে, তাই তুই আঁরে হ। তোর কি মাথার মধ্যে কি বুদ্ধি নাই? হ্যাঁ? ওরে তুই দিলে কইবো তো তুই বেটা সামান্য মেম্বার বেটা। তুই তিনবার মেম্বারর মধ্যে জিতছিস বলে একবার চেয়ারম্যান অই যাইতে চাস, হ্যাঁ? তুই কি, তোর যোগ্যতা আছে নি? এই তিন নম্বর লুচ্চা, এই তিন নম্বর লুচ্চা যদি চেয়ারম্যান অয়, কেন অইবো? না, আসে, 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 যা রে, কেন তুই উঠবি নয়, একবার জনদরদ অই গিয়ে দে না, হ্যাঁ? এই যা। যা, ওডা দে। ওডা দে, ইয়া, তোর বইনরে কি বুঝাইতাম, আচ্ছা। বেগ্গিনর প্রেস্টিজ নষ্ট গরি দিয়ো। হ্যাঁ, ঠিক আছে তো। আচ্ছা, এগুন কি? এগুন গুন্ডা ফালাইতে কিল্লে? গুন্ডা এগুন ফালাইতে কিল্লে? গুন্ডা ওরা আঁই কিল্লে ফালাইতে? কিল্লে ফালাইতে? আজিয়া 15 বছর আঁই চেয়ারম্যানি গরি দে, কেন গরি গরি দে? কেন গরি গরি দে? আঁরা কি ইলেকশনত ভোট লই ন দি আগে? ইয়ো লই দিতাম দেরি। আঁই ইয়ান জানি তো, আঁই ইয়ান ন জানি নে? নইলে তোর ডইল্লা অদে আঁই ফালাইতে কিল্লে? গুন্ডা দেই তো তোরে ফালাইতে। আর নইলে আঁই তোরে ফালাইতাম না? আর বাবা, তুই আঁর বউর ভাই। আচ্ছা, যা, হতা ইয়ান না। কাম গইজ্জুম, লাইনে লাইনে কাম গইজ্জুম। কিল্লে? কে? আজিয়া। আজিয়া। তুই তো দুলাভাই হতা। আহা! ইতি যে লুচ্চা, লুচ্চা। ইতি যদি চেয়ারম্যান থিয়ায়, হায় হায় রে, তুমি নিজে হাতে বিচার গইজ্জো, হ্যাঁ? মহিলা মেম্বার হেপ্পানির লগে কুপ্রস্তাব দিয়ে দে বিচার গইজ্জো। ওই দিন না, ওই উত্তর পাড়ার মাইয়ার নাম কি রে? হ্যাপিনি, হ্যাপিনি। আরে না, হ্যাপিনি তো মহিলা মেম্বারই হলো। ওই যে তসলিমা, তসলিমার লগে ধরা খাইয়ে দে বিচার গইজ্জো। কেন মানুষ ইবা? ফডর, ফডর গরি গেলা গো। আহা, হতা হুনো। ইন বেয়াগ্গিন ঠিক আছে, বেয়াগ আঁই ব্যবস্থা গরি দিম। গিয়া, এই যা। ইতে রাতিয়া অই যাইবো তো সর্দার পাড়া। সর্দার পাড়া ইতে মিটিং গরিবো। আঁই জানি তো, ইতে এলাকা এলাকা মিটিং গরে। আজি আঁর ইয়ত্তুন এক্কান গ্রিন সিগন্যাল পাইয়ে তো, ইতে যাইবো সর্দার পাড়া। সর্দার পাড়া যাই, ইতে বোতল টোতল খাইবো, ইতে আর মারে। হ্যাঁ। এই, আইয়নর সময়। আইয়নর সময়? মোটামুটি আইয়নর সময় দিন 12 টা আইবো। গোল গরিয়ার দিকে, এই জাগা গরিয়ার। মানে মাথা এটা দুপুর অই যাবে। মারি দিল। জঙ্গ গরিল, তার ব্রেইন জঙ্গ গরিল, মানে কি উৎপাত ফাউল অই যাবে। না। তারপর একবারে মারি ফেলাই। আরে একবারে আয় হই। তারপর যে লই। আস্তে আস্তে লই যাই। ওই কুন্নার দি আছে যে? হ্যাঁ। কুন্নার দি মধ্যে ফালাই দিবি। কিল্লে জানো? এই যে এখন হচ্ছে টুই মাছ, আফ্রিকান টুই। কি মানুষ খাই ফেলাই দিবো। এনে এক করে কি তারা খাই ফেলাই দিবো। নিশ্চিহ্ন অই গেল। ও, এত বুদ্ধি। কি বুদ্ধি দেখো না? আমার তোমার জামাই সোনা মিয়া কি এনে রাজত্ব চালাদ্দে না? চা খাবেন না? আরে চা না, আমারে লই গেল না, ইয়াতে। এত টিয়া পয়সা আচ্ছা, লাগে। টিয়া 10,000 দিবে। 10,000। বদ্দা, আঁর কাছে তো না। না, না। বদ্দা, হাম। হাম কিন্তু বরাবর ফরিব। 100, 100 বলে। ও, 100। কোনোদিন ফেল নই, এবারও ফেল হইতাম। এখন তাড়াতাড়ি, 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 তাড়াতাড়ি। এ, চল। টিয়া 10,000 দি দিলাম বিচারা। বদ্দা, আই, আসসালামু আলাইকুম, তো, হজ্জু, হাম্মান সাকসেস হয়। ইয়া। ইয়া, কেন লাগবে? কেন লাগবে? ভালা লাগবে রে। আঁর জামাই চেয়ারম্যান। আঁই চেয়ারম্যান নাকি চেয়ারম্যান আর আরে তুই, এই যে, তুই অইলে দে ইউনিয়নর ফার্স্ট লেডি। আর আঁই অইলাম দে ফার্স্ট লেডা। চলো, আঁরা ফার্স্ট লেডা, ইয়া ফার্স্ট লেডি, সর্দারের লেডি কই। আচ্ছা, চলো। এইল্লে ঠান্ডা যদি আগে জাইনতাম, আঁই তো জীবনত ন আইস্তাম, বাজি রে বাজি। আঁরার শহর মাঝে কি সুন্দর, কি সুন্দর শহর মাঝে আঁরা ফ্যান ছাড়িয়েরে, হড়ে হম্বল, হড়ে কেতা, কি আর কি, উদুসুন আঁরা বেতা ফ্যান ছাড়ি ঘুম যাই। এডে এইল্লে ঠান্ডা। ইবা হ। আসসালামু আলাইকুম। ও, ওয়ালাইকুম সালাম। আঁরার চেয়ারম্যান সাবর হালা না? জি, জি, জি। আঁই কি জানি মিয়া আছিল দে। আখেরি মিয়া, আখেরি মিয়া। ও, আখেরি মিয়া। অনরা একবার ক্রিকেট খেলিম তো মনে না অনর লগে? ওই, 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 তাই মেম্বার অইবার আগে। ও। আচ্ছা, এই যে এঙ্গো হাঁটতে থাকা লাগবে ভাই। হাফিজ দিও ভাই, শহরত থাইতে, শহরত রাইত দি। আঁর আফা যদি আঁরে হইতো এইল্লে শীত ফরে, আঁই তো ভুলে ন আইস্তাম, আরো 2-3 মাস পরে আইস্তাম দে। ও, আচ্ছা, আচ্ছা, আচ্ছা। দে, দে, বারে স্বর্গ ফারামর কুরুয়া। আঁরা তো ভাই শহরর মাঝে ফ্যান চালাই ঘুম যাই দি। এই মুহূর্তে ফ্যান চালাই ঘুম যাই দি। এহন ভাই, হতা অইল দে, এহন তো ভাই এনগরে হাঁফানি দেখিয়েরে আঁর তো ফরান ফরের। আহা, ফারামর কুরুয়া হাঁফে হাঁফর ভাই। ইয়া, এক কাম গরো, আঁর কোটটা তোঁয়ারে দিনি, সুইটার গো, যেহেতু তোঁয়ার বইনর জামাইর ঘর, চেয়ারম্যানর ঘর বউত দূরে, যাইতে আরো আধা কিলোমিটার লাইবো। অনেকে হড়ে গেলাম তো। আরে, আঁই চেয়ারম্যান সাবর এডে গেলাম দে। ও, অনর বইনর জামাইর এডে। চেয়ারম্যান সাবে এহন বর্তমানে, মানে, আগামীবার চেয়ারম্যানি ন থিয়াইবো, আঁরে থিয়াইতে হইয়ে। খুশি অই গিয়ে আঁই। না, আসলে আঁর দুলাভাই মানুষ ভালা, অন্তর পরিষ্কার, দিল বড়, কলিজা বড়। হ্যাঁ, তইলে ইবার আঁর লাই আঁত্তু এক্কান উপকার গরন ফরের, এক কাম গরো নি বা, ইবা লও নি, ইবা গত দিয়েরে তুঁই বইনর জামাইর লই এডে যও গই, হালি অনে দেখা অইলে, আঁর লই দেখা অইলে আঁরে দি দিয়েন। তুমি তো পুরান ও, এক্কান নতুন দিলে হইতাম দে ভাই, আঁর ভাইসাব আঁরে উগ্গো নতুন কিছু দিয়ে গিফট হিসেবে। আহা, নতুন দিয়ুম তো। আগে হনো রকম ভাই চেয়ারম্যান ইয়ান লই লই। লই লওনর পরে নতুন নতুন দিয়ুম ভাই। আচ্ছা, তো হনো মতে শীত কেন হারা যাইবো। ধরো, ধরো। ভাই, নোয়া লই দিয়ুম দে রে ভাই। নোয়া লই দিয়ুম, নোয়া আল্লাহ কি অইয়ে, এহন পুরান না আপাতত। আঁর ঘর যেহেতু, ইয়ান দি টেক্কান ফেরিলে আঁর ঘর। কিন্তু এহন চেয়ারম্যান সাবর ঘর তো আরো বউত দূরে, আরো প্রায় আধা মাইলর মতো লাইবো। তারপরে ভাইসাব বেশি উপকার অইয়ে। হ্যাঁ। আরে ভাই, যদি জাইনতাম এইল্লে শীত, ও ভাই, আঁই আইস্তাম দে আরো 1 মাস পরে। তইলে হালিয়া আঁর লই দেখা অইলে তহন আঁর কোটটা আঁরে দি ফেলাইও, হ্যাঁ? ইনশাআল্লাহ, ইনশাআল্লাহ। হ্যাঁ। তবে পুরান দিন দে, নতুন দি দিবা কি আল্লাহ ইক্কু মনত গরি। কইলাম দে না, চেয়ারম্যান অইলে নতুন দিয়ুম। এবার মনত রাখি, আঁই আর দুই তিনবার হওয়া গিয়ে। তইলে ভাই আইয়ো গই। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মানুষর উপকার গরা ফরিবো। যাক, আল্লাহ মানুষরে হায়াত দারাজ গরক। পুরান অইলেও হনো মতে শীতকাল তো হারের। এইল্লে কেন ঠান্ডা বাজি রে বাজি। আঁর বইন। আরে আল্লাহ! ও ভাই, ও ভাই, কিনলাম নাই। শেষ পর্যন্ত আর ভাই রে। হাম অইলো বাবা, হাম তো উল্টো গিয়ে গই। ভাবির ছোড ভাই গুনো আছে, হ্যাঁ। ছোড ভাই ভাই নি, লেডাইয়ের যেখানে গন্ধ দেয়, একই কালার। এই ইতে মনে হয় ভাবির ছোড ভাইরে মাথা বেড়ে বাড়ি খাইছি, মাথা দুই ফাল লাগি গই। আরে, বাবা, আরে, আরে, আরে। রে ভাই, তোরা নিজে তো মানি বলে না ভাই। ভাই, কথা বলো ভাই। আর ভাই, এরা নিজে তো মানি বলে। তুই কি তোর ভাইরে ন চিনস? কেন চিনতাম? রানা মিয়ার তো একই জ্যাকেট। জ্যাকেট চাইলে মারি ফেলাই তার ভাইরে। ও ভাই। হতায় আছে তো। আর বাইরে।